আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমরা সিলেটি ব্লগারের পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে দেখতে পারেন আমরা নতুন একটি নাস্তা শুরু করছি। আপনাদের দেখাইমু আজকে চিকেন আলু দিয়া একটা পাকুড়া করিয়া, খুব সুন্দর ফ্যান্টাস্টিক পাকুড়া। এটা খাইলে, এটা খালি খাইলা খাইলা খাইবার ইচ্ছা করে সবসময় খালি। এত সুন্দর অইছে, এত মজা অইছে, যা কইয়া আপনারে বুঝাইবার মতো নায়। তো পাকুড়াটা কিলা কিতা করা অয় আপনারারে সম্পূর্ণ ইনশাল্লাহ আজকে ডিটেল কইমু। এই মুহূর্তে দেখতা পাররা চিকেন ভিতরে দিয়া এগুলা একটা আলাদা একটা নাস্তা বানানি অইছে। চিকেন ভিতরে হারাইয়া এটা পরোটা লাখান বানাইয়া এটারে বানানি অইছে। এগুলা একটু ভাজা অইবো। তো এটার আসলে ফুল ডিটেলটা আপনারারে দেখাইতাম পারছি না পয়লা, কারণ এগুলা আগে বানানি অই গেছে। জাস্ট খালি আপনারারে বিরানটা দেখাইলাম যে কিলা বিরান করা অয়। খুব সুন্দর জিনিস, এনজয় করবা ইনশাল্লাহ। দেখতা পাররা আপনারা যে বিরানো দেওয়া অইলো এগুলা, এগুলোর ভিতরে চিকেন আর আলু দিয়া আর মিক্স করিয়া এটারে মাখাইয়া আর ওটা বানানি অইছে। ইনশাল্লাহ নেক্সট আমরা বিরান বাদে আপনারারে দেখাইমু যে পাকুড়াটা কিভাবে বানানি অইছে, কি কি দেওয়া অইছে না অইছে, সম্পূর্ণ পাকুড়ার ডিটেল দেখাইমু আপনারারে ইনশাল্লাহ। একটু এনজয় করুক্কা আপনারা এগুলা দেখিয়া। এটা বিকালকুর নাস্তা জাস্ট খালি করা অইছে একটু খাওয়ার লাগি। খুব টেস্টি অইছে ইনশাল্লাহ। আপনারা দেখতা পাররা যে এগুলা এখন খুব মোটামুটি অইয়া আইছে। এগুলা তো চিকেন কিন্তু সম্পূর্ণ অয়েল আছে, জাস্ট খালি উপরর কিতা ময়দাটা যেটা কিতা বানানি অইছে, ওটাতে খালি জাস্ট অইতো। এটা যেলা আপনারা লাইক সমোসা করইন, অমলা খালি করিয়া কিতা করিলতা। মোটামুটি কাছে আইছে, দেখতা পাররা আপনারা। উল্টাইয়া দেওয়া অইবো এখন অপোজিট সাইডটার একটু করার লাগি। দেখতে খুব সুন্দর লাগের আসলে নাস্তাটা। এটা আপনার মেহমান আইলে খাওয়াইতা পারইন। আমরা জাস্ট এমনে নিজে নিজে খাওয়ার লাগি করছি। নরমালি মেহমান আজার আইলে এটা করা অয়। দেখতে লাগের আসলে খুব ভালা লাগের, খুব টেস্টি জিনিস লাগের, সুন্দর লাগের দেখতে। খাইছিও আমি, খাইয়া আপনারারে কইয়ার, কারণ এগুলা আমরা আগে বানানি অয়, বাদে গিয়া ভয়েস দেওয়া অয়। ইনশাল্লাহ like, comment, share করতে আপনারা কেউ কৃপণি করবা না। চ্যানেলটা যদি সাবস্ক্রাইব করিয়া রাখইন, তাহলে নেক্সট ভিডিও আমরা পাইবা। আমরা ভিডিও আপনারা অনেকে জানইন, আমরা দেশও, বাংলাদেশও অনেক ভিডিও করা অয়, ব্লগ করা অয়। লন্ডনও আমি ব্লগ করি। বাংলাদেশে আমার দুইজন ক্যামেরাম্যান আছইন শুধু ব্লগ করার লাগি। তারা একজনে সিলেট করইন, আচ্ছা, সিলেট গোয়ালাবাজার তনে লাগাইয়া সিলেট ও সাইড করইন, আর একজনে হবিগঞ্জ তনে লাগাইয়া ফুটিজুড়ি এবারে ই সাইডর রাস্তা করইন, ব্রাহ্মণবাড়িয়ার আমার এগুলো এরিয়া করা অয়। আর আমার ফারর ফার্ম একটা আছে, ফার্মর ব্লগ অকল পাইবা কন্টিনিউ, আপনারা দেখতা পারবা, খুব সুন্দর ব্লগ অকল। দেখার লাগি আপনারা অবশ্যই সাবস্ক্রাইব করিয়া রাখতে অইবা। সাবস্ক্রাইব করিয়া রাখলে আপনারা কন্টিনিউ আমার সম্পূর্ণ ভিডিও করি দেখতা পারবা। আরও জিনিস অইলো, আপনারা জানইন যে আমার ইসলামিক চ্যানেল আছে আদর্শ জীবন, হানাফি মিডিয়া এবং নিউ আদর্শ জীবন, তিনটা চ্যানেল আছে। আদর্শ জীবন যেটা, এটা ইংলিশে লেখইন যদি আদর্শ জীবন পাইবা, ইসলামিক চ্যানেল। বাংলাদেশর সম্পূর্ণ বড় বড় ওয়াজি যতজন আছইন সবার প্রোগ্রাম পাইবা আমার চ্যানেলর মাঝে। আমার বাংলাদেশো প্রায় পাঁচজন ক্যামেরাম্যান আছইন, তারা রেকর্ডিং করইন কন্টিনিউ। সকলর কিতা পাইবা আপনারা, দেখতা পারবা। ওয়াজ হুনতা দেখতা, সাউন্ডও খুব ভালা সাউন্ড আয়। আমরা একবারে সম্পূর্ণ ডিজিটাল ক্যামেরা দ্বারা রেকর্ডিং করি। আপনারা যদি ওয়াজ হুনতা চাইন, দেখতা চাইন, তাহলে আমরা আদর্শ জীবন চ্যানেলটা সাবস্ক্রাইব করবা। আর হানাফি মিডিয়াত ওই আলিয়ার ওয়াজগুলা আপনারা হুনতা পারবা। বিশেষ করি যারা জিহাদিরে ভালা পাইন, তারা জিহাদির ওয়াজ হুনতা পারবা। আলহামদুলিল্লাহ, দেখতা পাররা আমরা নাস্তা মোটামুটি অই আইছে, এখন দেখানি অইলো, পরিবেশন করা অইলো, কত সুন্দর অইছে দেখউক্কা। খাইয়া বাদে আপনারারে দেখাইমু, আপনারা সাথে থাকউক্কা, খাইয়া দেখাইমু ইনশাল্লাহ, কিলা খাইয়ার না খাইয়ার। এখন চিকেন পাকোড়া যে আপনারা দেখছিলা যেনে, এটা চিকেন দিয়া, পাউডার দিয়া, এগুর মাঝে আলু দেওয়া অইছে, চিকেন দেওয়া অইছে, পাউডার একটা দেওয়া অইছে, এটা আপনারারে প্রথমে দেখাইছি যে কিতা পাউডার দেওয়া অইছে। এরপরে গিয়া পিয়াইজ দেওয়া অইছে, থুড়া কাঁচামরিচ দেওয়া অইছে, ধইন্যা পাতা দেওয়া অইছে, দিয়া এগুরে মিক্স করিয়া আর বানানি অইছে পাকোড়া। আসলে ফরগেট করা অইগেছে, প্রথম যে কাটাকুটি এগুলা তা মিস্টেক অইগেছে, রেকর্ডিং অইছে না। খালি আপনারারে এই মুহূর্তে খালি কিলা বানানি অর ওগুলা দেখরাম, দেখতা পাররা খুব সুন্দর অইলো পাকোড়া। তো আবার কইরাম, এটার মাঝে কিতা কিতা দেওয়া অইছে আপনারা বুঝতা পারবা। আলু দেওয়া অইছে, চিকেন দেওয়া অইছে, এরপরে আপনার একটা পাউডার আছে, পাউডার দেওয়া অইছে, এটা যে পাউডারটা, এটা একটা সান বান্ধার লাগি, এটা দেওয়া অইছে। আর এটার স্মেলও আলাদা আছে, এটা পাকোড়া পাউডার, এটা নাম আমরা দেখাইমু আপনারারে ইনশাল্লাহ একবার। আর ধইন্যা পাতা, কাঁচামরিচ, পরে থুড়া থুড়া মশলা দেওয়া অইছে, মরিচ আর থুড়া আর কিতা হলদি আর থুড়া বাখর দেওয়া অইছে। এটা খালি কিতার লাগি দেওয়া অইছে, একটু টেস্টর লাগি। লবণ আপনারা পরিমাণ মতো দিবা, দিয়া এটারে মিক্স করিয়া আর বানানি অইছে। দেখতে লাগের খুব সুন্দর অইছে, আলহামদুলিল্লাহ। খাইতেও ফ্যান্টাস্টিক অইছে, খুব ভালা অইছে খাইতে। আপনারারে খানির সময় ইনশাল্লাহ দেখাইমু কিলা বইয়া খাইছি। আর এর দি কইয়ার চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা, যাতে আমরার দেশর বিদেশর সম্পূর্ণ যত ব্লগ করি সম্পূর্ণ দেখতা পারইন আপনারা, লাগি সাবস্ক্রাইব করিয়া রাখবা। দেখরা দেখানি অইলো যে আপনার যে মশলাটা বানানি অইছে, কিলা বানানি অইছে, কিতা কিতা দেওয়া অইছে এগুলা। কালারটা দেখরা নি, কত সুন্দর কালার ধরছে, এই নাইস কালার ধরছে। থুড়া তেল দিয়া আস্তে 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 এগুলা কিতা করবা, ভিতর অয় করি, এটা সুন্দর করি করবা, যাতে ভিতরটা অই যায়। আলহামদুলিল্লাহ, আর বেশি মাতিয়ার না আপনারার লগে, ইনশাল্লাহ দেখাইমু আমরা খানি, কিলা খানি অইলো, আপনারা দেখিয়া এনজয় করবা। খুব মজার খানি অইছে। যারা যারা খাইতা চাইরা আইতা পারবা, দাওয়াত দেওয়া অইছে অবশ্য খানির সময়ও, এখন আবার দাওয়াত দিরাম। আর দেখানি অইবো ইনশাল্লাহ। জাজাকাল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেখিলাউক্কা খানি কিলা খাইছি। বিসমিল্লাহির রহমানির রহিম। খানি তো দেখতেউ লাগের খুব মজার খানি। খাইয়া দেখি কিতা অইছে, বিসমিল্লাহ। এটা বড় টেস্টি অইছে। এটার ভিতরে চিকেনও দেওয়া না কিতা? চিকেন, আলু। চিকেন, আলু, তারপরে কাঁচামরিচ, বাখর পাতা, পাউডার সবটা দেওয়া অইছে। আলহামদুলিল্লাহ, খুব মজা অইছে। পাকোড়া পাউডার দেওয়া অইছে। বালা টেস্ট অইছে, বালা স্মেল বার অইছে। এগুর অবস্থা কিতা দেখিলাই। এগু তো আরো মজা অইছে। এগু তো খালি খাইলে খাইলে লাগে। আলহামদুলিল্লাহ, দুইটা খুব টেস্টি অইছে। যারা যারা খাইতা আইবা সকাল সকাল, কুনু অসুবিধা নাই, রেডি আছে, খালি খাইতা আইয়া। জাজাকাল্লাহ, আমি বইয়া খাই, আপনারা দেখউক্কা। এটা বিকালকুর নাস্তা, খুব টেস্টি নাস্তা অইছে, আলহামদুলিল্লাহ। মানে হামেশা করিয়া খাবাই, একদিন খাবাইয়াও তো রাখা অইছে।